라면 먹을 사람. 안녕하세요, 담비스입니다. 오늘 먹어볼 건 이마트 갔다 구입한 오떼에서 나온 장작통 삼겹살이라는 건데요. 삼겹살을 세로로 길게 잘라서 통째로 사면으로 훈연한 장작구이 맛의 삼겹살 바비큐입니다. 짜지 않고 담백한 통살 베이컨이고요. 500g인데 8,600원인가? 참 구매를 했습니다. 길이가 꽤 길지요. 네. 좀 햄 같은데? 그 훈제가 어떻게 보면 햄이라고 보시면 되는데, 장작통 삼겹이고요. 베이컨 쪽이라고 돼 있고, 돼지고기 삼겹살 수입산이 수입산으로 만들었고요. 냉장 보관하시면 되고, 오떼이라는 데서 만들었고요. 영양 성분은 별도로 표시가 되어 있지는 않네요. 개봉해서 전자레인지 담아서 3, 4분간 데워 두시면 되고, 프라이팬에다가 데워 두셔도 되고, 될 수 있다고 합니다. 이거 뭐 훈제 제품이라서 그냥 드셔도 될 것 같은데, 아무래도 그냥 드시기보다는 이제 전자레인지에 데워 드시는 게 좋고요. 자, 저는 그냥 우선 가위로 한번 잘라서 맛보고 맛 없으면 쓰자. 이렇게 되어 있는 거거든요. 어떻게 보면 그냥 베이컨 느낌도 같기도 하고 삼겹살 느낌 같기도 한데요. 자, 전자레인지에 데워 먹어야겠죠? 그냥 먹어보고요. 뭐 어차피 훈제 되기 때문에 그냥 들어도 상관없지만 갑자기 좀 먹어보니까 좀 짭짤한 게 전자레인지다가 아니면 프라이팬 거기다가 데워 두시는 게 좋을 것 같고요. 저는 이렇게 먹어보고 일단 집에 가서 전자레인지 다시 하는 거 다시 보여드리고요. 그 맛이 삼겹살을 먹는다기보다는 그 베이컨을 좀 굽게 먹는 느낌 같기도 하고 아니면 그 햄 같은 느낌도 들기도 하는데 그냥 뭐 훈제 제품들 드셔보시면 아시겠지만 근데 보통 삼겹살은 훈제로 잘 없잖아요. 그럼 전자레인지에 데워서 다시 한번 먹어보도록 하겠습니다. 이것도 괜찮네요. 근데 갑자기 뭐 속 안 좋으신 분들은 안 좋으실 수 있으니까 갑자기 뭐 그냥 드시지 마시고요. 자, 프라이팬에다가 노릿노릿하게 구워서 갖고 왔는데요. 제대로 보이시려나? 뒤로 빽빽빽. 겉보기에는 뭐 삼겹살이랑 비슷한 느낌 되기도 하는데 그 이제 이미 초벌구이 된 거를 이제 다시 이제 구워서 먹는 거죠. 이거 쫄깃쫄깃합니다. 그 삼겹살에서 느낄 수 없는 삼겹살은 이렇게 구우면 좀 바삭하잖아요. 근데 이건 탱탱하네. 아까 그냥 먹었을 때는 좀 뭐라 그럴까 좀 쫀득한 느낌이 있었는데 그 프라이팬에다 기름을 살짝 두르고 좀 했더니 상당히 좀 이걸 뭐라 그래야 되나 그 오리고기 훈제가 생각이 나는구나. 오리고기 훈제를 많이 해서 오리는 기름이 많아서 기름 빼려고 훈제해서 먹는데 그렇게 드시면 좋을 것 같고요. 케이준 드레싱이 있는데 소스가 이게 궁합이 맞을래나? 뭐야, 다 먹었나? 나와라. 얼마 없네. 저번에 연어 먹을 때 있던 건데 뒤집어 놔야겠네요. 자, 요거 드레싱이랑 해서 먹어보면 어떨까요? 자, 또 먹음직스럽죠? 괜찮네요. 그 겨자 소스 있으면 겨자 소스랑 같이 드셔도 좋을 것 같은데 근데 그 색감이 더 괜찮죠. 요즘 뭐 삼겹살 많이 비싸다고 그러는데 500g에 약간 한 8,000원 정도니까 그 비닐을 빼놔가지고 그거는 뭐 사갖고 바로 먹어야 되는 것도 아니고 냉동은 아니어도 냉장고 뒀다가 한 며칠 정도 둬서도 드실 수 있으니까 요즘 뭐 고깃값도 비싼데 뭐 정육점 가서 삼겹살 5,000원만 주세요 그러기도 참 애매하잖아요. 10,000원어치 달라면 주긴 주겠지만 이런 거 하나 사다가 뭐 술안주로도 좋고 간식도 좋고 여기다가 밥 싸서 드셔도 좋고 술안주로도 좋고 다양하게 좋을 것 같은데 이마트 가시면은 물론 이제 파는 데가 있고 안 파는 데가 있겠지만 웬만한 데 큰 데는 다 있겠죠. 이마트 식품관 같은 데 가시면 지하에 판매하는 데가 있으니까 참고하셔서 좀 비주얼적으로 좋은 거 없나? 바삭하게 구운 거? 다 없네. 하여튼 참고하셔서 맛있게 훈제 삼겹살 드셔보시기 바라겠습니다.